พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ จุต๋นจุองค์ เจริญปอน ศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับ เข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันก๋าน วันอังคารตี้ 13 เดือนเมษายน พุทธศักราช 2564 ตี 3 กับ 15 นาที อุณหภูมิเจ๊านี้ 29 องศา ศรัทธาญาติโยมท่านตังหลาย ค่อนข้างตี้จะอุ่นขึ้นมาแถมหน้อย หลายท่านก็ตื่นมาตั้งแต่ตี 2 ตี 2 ป๋าย บางท่านก็ก่ำลังตื่นมานี่ก็มี บางท่านก็ยังบ่ตื่นเตื้อก็มี เอาความสะดวกสบายของญาติโยมท่านตังหลายว่า หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้า ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ทุกท่านทุกคน ต่อไปนี้ก็ขอเจิญญาติโยม ต้านสาธุชนตังหลายได้ไหว้พระ แล้วก็มาฮับปอน วันนี้ก็จะเอาปอนปี๋ใหม่มาปั๋นหื้อศรัทธาญาติโยมท่านตังหลาย ฮับปอนปี๋ใหม่เนาะ วันนี้นะ ก่อนอื่นก็ไหว้พระเหียกำก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงกุณป้อกุณแม่ของเฮาเน่อ กราบนึกเถิงกุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย กราบกุณป้อกุณแม่ กุณครูบาอาจ๋ารย์เรียบร้อย ต๋อนนี้ไปเจิญทุกท่านได้ฮับปอนปี๋ใหม่ พุท โธ มังคะละสัมภูโต สัมพุทโธ ทีปะมุตตะโม พุทธะมังคะละมาคัมมะ สัพพะทุกขาปะมุจจะเร ธัมโม มังคะละสัมภูโต คัมภีโร ทุตทัสโส อะนุง ธัมมะมังคะละมะคัมมะ สัพพะพยาปะมุจจะเร สังโฆ มังคะละสัมภูโต วะระทักขิเณยโย อนุตตะโร สังฆะมังคะละมาคัมมะ สัพพะโรคาปะมุจจะเร เอวังโหตุ ดีละ อาจะในวันนี้ก็เป๋นวันดีสะหลีอันผะเสริฐล้ำเลิศ ยิ่งกว่าวันและยามตังหลาย บัดนี้ละวิสังขารปี๋เก่าล่วงป๊นไปแล้ว ปี๋ใหม่แก้วพญาวันก็มาจุมาจอดมารอดมาเถิงเติงตันแก่บรรดาผู้ฟังรายก๋านสถานีวิทยุแห่งนี้ ได้ตื่นเจ๊าขึ้นมาเปิดฟังรายก๋านธรรมะ ต้านตังหลายก็บ่ละเสียยังฮีต บ่ลีดเสียยังประเวณี จึงได้ปากั๋นมีมโนเจตนา ก็ได้นำยังตูปะบุปผาราจา ดวงดอกข้าวตอกดอกไม้ น้ำสุคันโธตกะ สัพพะวัตถุนานาตังหลาย เปื้อมาขอโสมาคารวะสะเกล้าดำหัวครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าตี้จัดรายก๋าน จุต๋นจุองค์ว่าสันนี้แต๊ดีหลี แม่นว่าเจ้าตังหลายได้ปากล้ำกำเหลือขึ้นตี้ต่ำย่ำตี้สูง ผิดด้วยกายกรรม วจีกรรม มโนกรรม ดังอั้นก็ดี ในอิริยาบถตังสี่ ฮู้แจ้งถี่กระตำไป บ่ฮู้แจ้งถี่กระตำไป โดยก๋ายวาจ๋าใจ๋ดังอั้น ครูบาอาจ๋ารย์เหล่านั้นก็จักได้อโหสิกรรม บ่หื้อเป๋นนิวรธรรมแก่กล้าตังจาตินี้จาติหน้าแก่ต้านเจ้าตังหลาย ตั้งแต่วันนี้ปี๋ใหม่ไปเมื่อหน้า แม่นว่าเจ้าตังหลายจักไปสู่จตุทิศะ อัฏฐทิศะ หนวันตกวันออก ขอกใต้หนเหนือ ก๊าขายลายล่องต้องบ้านเตียวเมือง แลดูยังบ้านจองหอเฮือนดังอั้นก็ดี จงหื้อมีความจุ่มเนื้อเย็นใจ๋ และหื้อเป๋นตี้ปิยะมนาลัมมา เป๋นตี้ฮักจ๋ำเริญใจ๋แก่หมู่คนและเตวดาตังหลาย แล้วจงหื้อมีความก้านกุ่งรุ่งเรืองไปด้วยโภคะธนะเข้าของเงินคำสัมปัตติตังหลาย แม่นจักกิ๋นก็ขอหื้ออย่าได้ผลาญ แม่นจักตานก็ขอหื้ออย่าได้เสี้ยง หื้อมีอายุตีฆามั่นเตี้ยง ยืนยาว จั่งจักมีเตี้ยงแต๊ดีหลี จะยะสิทธิธนังลาภังโสตถิง ภะคะยังสุขัง พะลัง สิริอายุจะวัณโณจะโภคัง วุฑฒีจะยัสสะวา สะตะวัสสาจะอายุจะชีวะสิทธิภะวันตุเต สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภะวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ ศรัทธาญาติโยมท่านตังหลาย เอา ก็ได้มาปะมาปบมาอู้มาปะกั๋นในวันนี้ รายก๋านนี้มีจื้อว่ารายก๋านเสียงธรรมแสงทอง สัพเพเหระปกิณณกะใก้แจ้ง ฮับผิดชอบดำเนินรายก๋านโดยอาตมาภาพพ ระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะมาปบกับญาติโยมต้านสาธุชนตังหลายเป๋นประจ๋ำ ตั้งแต่เวลาตี 3 เป๋นต้นไป ในวันจันทร์ ก๋าน ปุ๊ด วันอาทิตย์แถมวันเนาะ วันอาทิตย์นี่อยู่ตวยกั๋น 1 ชั่วโมง วันก๋านนี่ก็อยู่ตวยกั๋นชั่วโมงเกิ่ง เถิงเวลาตี 4 เกิ่ง วันอาทิตย์นี่ตี 4 เป๋นต้านพระครูวรธรรมนาถ ส่วนวันจันทร์นี่ก็ตุ๊ลุงโอ วันก๋านนี่ก็ต้านสาธิต ธีระปัญโญ แม่เมาะลำปาง วันปุ๊ด วันปุ๊ดอย่างวันพูกนี่ก็ อาตมาก็อยู่กับญาติโยมเถิงตี 3 เกิ่ง ตี 3 เกิ่งเป๋นต้นไปก็เป๋นต้านพระครูสังฆรักษ์ธนอัต รัตนสิริ วัดหริการาม ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ในวันปุ๊ด ส่วนวันพฤหัส ศุกร์ เสาร์ก็ช่วงเจ๊าก็เป๋นต้านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง วันนี้ก็เป๋นหน้าตี้ เป๋นความรับผิดชอบตี้อาตมาภาพได้มาปะมาปบญาติโยมต้านตังหลาย ณ ตี้สถานีวิทยุแห่งนี้ สำหรับช่วงตี 3 เถิงตี 5 นี่ก็มีสถานีวิทยุตี้ฮับสัญญาณตึงหมดตึงมวลเก้าสถานี เก้าคลื่น นึ่ง FM 104.50 วัดฝายหิน สอง FM 100.25 อำเภอฝาง วัดพระบาทอุดม สถานีวิทยุคณะสงฆ์อำเภอฝาง สาม แดนดินถิ่นล้านนา บ้านโฮงงัว น้ำบ่อหลวง สันป่าตอง FM 103.50 แล้วก็ตี้ FM 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก เป๋นสถานีตี้สี่ สถานีตี้ห้า มนต์เสียงธรรม อำเภอแม่แจ่ม 106.25 สถานีตี้หก เน็กเนวเรดิโอ 96.75 อำเภอเมืองปาน จังหวัดลำปาง สถานีตี้เจ็ด วิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ 90.75 แล้วก็สถานีตี้แปด สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network R Radio Network 103.0 สถานีวิทยุวิทยาลัยสารพัดช่างลำปาง แล้วก็ R Radio Network 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะลำปาง โดยคุณอนุพงษ์ ตาจีนะ อนุโมทนากับญาติโยมตี้ติดต๋ามฮับฟังเข้ามาตวย ท่านผู้ฟังตี้เข้ามาผ่านระบบออนไลน์ ติดต๋ามฟังผ่านเฟซบุ๊ก ผ่านระบบออนไลน์ ฟังกั๋นได้ตลอด ญาติโยมท่านตังหลาย วันนี้ เจ๊านี้จะอู้เถิงเรื่องธรรมะเป๋นเครื่องอบรมจิตใจ๋ ในเบื้องต้นก็ขอหื้อทุกท่านทุกคนตั้งใจ๋นอบน้อมยังคุณของพระพุทธ พระธรรม พระสงฆ์ เอามาไว้ในใจ๋เฮา พระผู้มีพระภาคเจ้าอรหันตสัมมาสัมพุทธเจ้าพระองค์นั้น ญาติโยมตังหลายตั้งใจ๋น้อมตี้จะฮับเอา พระธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า เข้ามาสู่จิตสู่ใจ๋ ตั้งใจ๋สำรวมก๋ายวาจ๋าใจ๋ ณ ปัจจุบันตี้ฟังอยู่นี้หื้อเป๋นศีล ทำสมาธิในก๋านฟัง เปื้อหื้อได้ปัญญาในก๋านอาบน้ำฟังธรรม ญาติโยมต้านตังหลาย สติปัฏฐาน เป๋นหลักปฏิบัติ เปื้อสมาธิตวย เปื้อปัญญาตวย ตี้ว่าก๋านปฏิบัติเปื้อสมาธิและปัญญา ต้องเป๋นสติปัฏฐานตี้ปฏิบัติหื้อตั้งขึ้นอยู่ในจิต หื้อจิตเป๋นสติปัฏฐาน เถิงจะเป๋นสมาธิแล้วก็เป๋นปัญญาได้ ในตางปฏิบัตินั้น พระพุทธเจ้าได้แสดงสั่งสอนไว้ แล้วก็ปรากฏในพุทธประวัติ ว่าพุทธองค์ทรงได้ปฏิบัติมาแล้ว ผ่านมาแล้ว อย่างตี้มีเล่าไว้ในพุทธประวัติ ตั้งแต่พระองค์ทรงเป๋นพระราชกุมาร ได้เสด็จต๋ามพุทธบิดาในพิธีแลกนาขวัญ ขณะตี้พุทธบิดาได้ประกอบพิธีแลกนาขวัญอยู่ พระกุมารน้อยก็ได้ไปประทับนั่งรออยู่ตี้ปื๊นต้นไม้ จื้อว่าต้นหว้า ในขณะนั้นดวงพระทัยของพระองค์ก็รวมเข้ามารวมจิต กำหนดลมหายใจ๋ แล้วก็ทรงได้สมาธิ ท่านแสดงว่าปฐมฌาน อันแปลว่าฌานตี้นึ่งก็บังเกิดขึ้นเป๋นอัปปนาสมาธิ อัปปนาสมาธิ สมาธิตี้แนบแน่น แต่ว่าสมาธินี้ตั้งอยู่ได้บ่เมิน แล้วก็หายไป เมื่อครั้งตี้พุทธองค์เจ้าชายสิทธัตถะได้เสด็จออกผนวชบวช แล้วก็จาริกไปศึกษาในสำนักของเจ้าลัทธิต่างๆ ก็มีแสดงว่า พระองค์ทรงศึกษาจ๋นจบ ทรงปฏิบัติได้เต้ากับอาจ๋ารย์ตึงสอง อาฬารดาบส อุทกดาบส ทรงได้ฌานสมาบัติ อันนี้ก็จัดเป๋นอัปปนาสมาธิ คือสมาธิตี้แนบแน่นอย่างละเอียด แต่พระองค์ก็ทรงพิจารณาหันว่าอันนี้บ่ใจ้หนตางตี้เป๋นความหลุดป๊น บ่ใจ้ตางแห่งโมกขธรรม พระองค์ก็เสด็จออกจากสำนักของอาจ๋ารย์ แล้วก็ได้ไปปฏิบัติในทุกขกิริยา ทรมานพระวรกายหื้อลำบากต่างๆ นานา แล้วก็ทรงหันว่าอันนี้ก็บ่ใจ้ตางออก บ่ใจ้ตางหลุดป๊น พระองค์ทรงระลึกเถิงสมาธิจิตตี้ทรงได้ขณะตี้เป๋นพระกุมารน้อย พระองค์ก็เริ่มจับสมาธิต๋ามวิธีตี้เกยได้ครั้งนั้น ก็เป๋นอันว่าได้ปบตางถูกต้อง ตางถูกต้องคือตางเปื้อปัญญาในก๋านตรัสฮู้ ในก๋านตรัสฮู้เป๋นมัชฌิมาปฏิปทา เป๋นหนตางตี้ถูกต้อง พระองค์ก็ทรงประกาศในปฐมเทศนา โดยฮ้องตางปฏิบัตินี้ว่า มัชฌิมาปฏิปทา คือข้อปฏิบัติอันเป๋นหนตางสายก๋าง ได้แก่มรรค คือหนตางมรรคมีองค์แปด สัมมาทิฏฐิ มีความหันชอบ สัมมาสังกัปปะ มีความดำริชอบ สัมมาวาจา เจรจาชอบ สัมมากัมมันตะ ก๋านงานชอบ สัมมาอาชีวะ เลี้ยงชีพชอบ สัมมาวายามะ มีความเปียรชอบ สัมมาสติ ระลึกชอบ แล้วก็สัมมาสมาธิ ใจ๋ตั้งมั่นอันชอบ พระองค์ก็ได้ตรัสรู้ธรรม อันได้แก่หันอริยสัจตังสี่ ฉะนั้นเต้ากับว่ามัชฌิมาปฏิปทานี้ ตี้พระองค์ทรงค้นปบ อันตี้จริงแล้วพระองค์ได้ปบตั้งแต่เป๋นพระกุมารน้อยแล้ว แล้วก็ได้ทรงแสวงหาในสำนักของอาจ๋ารย์ต่างๆ ด้วยวิธีต่างๆ ตี้ได้ปฏิบัติ ตี้ได้ยึดถือกั๋นในยุคนั้นสมัยนั้น ตี้ได้นับถือและปฏิบัติกั๋น พระองค์ก็ได้ทรงพิจารณาหันไปต๋ามลำดับว่า สิ่งเหล่านี้บ่ใจ้หนตาง เพราะบ่ได้ทำหื้อเกิดปัญญาตี้จะตรัสรู้พระธรรม อันเป๋นเหตุหื้อละกิเลสก๋องตุ๊กข์ กิเลสก็ยังมีอยู่ ก๋องตุ๊กข์ก็ยังมีอยู่ ถึงแม้ว่าพระองค์จะได้สมาบัติในสำนักของอาจ๋ารย์ ในตี้สุดก็ทรงปิ๊กมาเซาะหาวิธี แล้วพระองค์ก็ทรงค้นปบโดยพระองค์เอง เมื่อต๋อนเป๋นพระกุมารน้อย อาจจะอู้เหมือนอย่างว่าพระองค์เองก็ได้เป๋นครูของพระองค์เอง ก็คือพระกุมารน้อยก็คือตั๋วพระองค์เอง แล้วเมื่อทรงเจริญปฏิบัติ พระองค์ก็หาตางแห่งความตรัสรู้ ทรงแสวงหาไปเรื่อยๆ ในตี้สุดก็ปบด้วยตั๋วพระองค์เอง ตรัสรู้ด้วยพระองค์เอง ญาติโยมก็จะหันได้ว่า แม้ว่าจะฮ้องว่าสมาธิอย่างเดียวกั๋น ฮ้องว่าฌานอย่างเดียวกั๋น แต่ว่ามีความแตกต่างกั๋น สมาธิหรือว่าฌานบางอย่าง บ่เป๋นไปเปื้อความตรัสรู้ แต่สมาธิหรือฌานบางอย่างนั้น เป๋นไปเปื้อก๋านตรัสรู้ อันว่าฌานหรือว่าสมาธิ ตี้บ่เป๋นไปเปื้อความตรัสรู้นั้น จะฮ้องตรงกั๋นข้ามกับสัมมาทิฏฐิว่าเป๋นมิจฉาทิฏฐิ คือสมาธิตี้ผิด แต่ก็เป๋นสมาธิเป๋นฌานเหมือนกั๋น จิตก็แน่วแน่แนบแน่นเหมือนกั๋น แล้วก็เป๋นจิตตี้บรรลุเถิงฌาน คือความหยั่งฮู้ อันเป๋นอุตริมนุสสธรรม คือธรรมยิ่งกว่าของมนุษย์ หรือว่าธรรมของมนุษย์ตี้ยิ่งขึ้นไปในทำนองเดียวกั๋น แต่ว่าบ่เป๋นไปเปื้อปัญญา อันเป๋นเหตุหื้อกิเลสหมดสิ้นไปในก๋องตุ๊กข์ แต่ว่าสมาธิตี้เป๋นมัชฌิมาปฏิปทา ข้อปฏิบัติอันเป๋นหนตางสายก๋าง ตี้ประกอบอยู่ในมรรคมีองค์แปดนั้นก็เป๋นสมาธิ เป๋นฌาน แต่ว่าเป๋นไปเปื้อความตรัสรู้ได้ ก็เลยฮ้องว่าเป๋นสัมมาสมาธิ สมาธิตี้ชอบ ความตั้งใจ๋มั่นตี้ชอบ ก็คือว่าหื้อตรัสรู้พระธรรมได้ ควรพิจารณาว่าสมาธิในพระพุทธศาสนานั้น เป๋นสมาธิแหมลักษณะนึ่ง แล้วก็ลักษณะอันใดอันเป๋นลักษณะพิเศษแห่งสัมมาสมาธิในพุทธศาสนา โดยปริยายคือตางอันนึ่งตี้จะหันได้ จะต้องเป๋นสมาธิตี้ประกอบด้วยมรรคมีองค์แปด ในมรรคมีองค์แปด อันองค์ของมรรคอื่นๆ ในมรรคมีองค์แปดสนับสนุนสัมมาสมาธิ สัมมาสมาธิก็สนับสนุนมรรคองค์อื่นๆ ในข้ออื่นๆ เกื้อกูลกั๋น สนับสนุนกั๋น ในมรรคมีองค์แปดนั้น ถ้าจะอู้แหมอย่างนึ่งก็คือจะต้องประกอบด้วยความหันชอบ ดำริชอบ อันเป๋นตางปัญญา จะต้องมีปัญญานำสมาธิ แล้วสมาธิก็จะนำปัญญา สนับสนุนปัญญา จะต้องประกอบไปด้วยวาจาชอบ ก๋านงานชอบ อาชีพชอบ อันเป๋นส่วนของศีล จะต้องมีศีลหนุน แล้วก็จะต้องหนุนศีล ต้องประกอบด้วยความเปียรชอบ สติชอบ จะต้องมีความเปียรชอบ สติชอบ สนับสนุน แล้วก็สนับสนุนความเปียร แล้วก็สติตวย อันนี้ก็จัดว่าต้องประกอบกั๋นเป๋นมรรคมีองค์แปด แต่ว่าในขณะปฏิบัติตี้ยังบ่สมบูรณ์นั้น ก็จะต้องเข้าตางอันถูกต้องตี้ฮ้องว่าตางชอบ คือว่าเป๋นไปเปื้อความหมดสิ้นกิเลสแห่งก๋องตุ๊กข์ บ่เป๋นไปเปื้อก๋านสั่งสมกิเลส บ่เป๋นไปเปื้อก๋านก่อเกิดตุ๊กข์ แล้วต่างก็สนับสนุนซึ่งกั๋นและกั๋น เกิดขึ้นไปต๋ามโดยลำดับ ก็จะมียิ่งไป เข้มข้นไป หย่อนไป ก็ไปต๋ามเรื่องในขณะตี้ก่ำลังปฏิบัติ แต่ว่าในตี้สุดนี่ก็จะต้องบรรลุเถิงความสมบูรณ์ไปพร้อมกั๋น รวมเป๋นอันเดียวกั๋น อันนี้ฮ้องว่า มัคคะสมังคี คือความพร้อมเพรียงกั๋น ฉะนั้นสมาธิในพุทธศาสนา จัดเป๋นสัมมาสมาธิ ตลอดเถิงปัญญาตี้เป๋นความฮู้แจ้งหันจริง ก็ต้องเป๋นส่วนตี้ชอบไปตวยกั๋น ประกอบไปตวยกั๋น พร้อมกับศีล ก็เป๋นอันว่าตึงศีล ตึงสมาธิ ตึงปัญญานี่ แยกกั๋นบ่ได้ แยกกั๋นบ่ออก ต่างก็สนับสนุนซึ่งกั๋นและกั๋น แล้วก็เป๋นไปเปื้อความสิ้นกิเลสก๋องตุ๊กข์ อันความสิ้นกิเลสก๋องตุ๊กข์อยู่ในจิตนี้ ฉะนั้นปฏิบัติศีลก็ต้องปฏิบัติจิตหื้อเป๋นศีล ก๋านปฏิบัติสมาธิก็ต้องปฏิบัติจิตนั้นหื้อเป๋นสมาธิ ก๋านปฏิบัติปัญญาก็ต้องปฏิบัติจิตหื้อเป๋นปัญญาขึ้นมา เปื้อความเข้าเถิงวิมุตติ นั่นคือก๋านหลุดป๊น ก๋านหลุดป๊นคือก๋านหมดความสิ้นไปแห่งกิเลสก๋องตุ๊กข์ โดยประก๋านตึงหมดตึงมวลในตี้สุด ฉะนั้นก็จะต้องรวมเข้ามา รวมเข้ามาภายใน ศีลก็ต้องผ่อเข้ามาภายใน ดูจิตพร้อมก๋ายวาจาใจ๋ ก๋ายวาจาใจ๋ของตั๋วเองว่าเป๋นศีลก่อ สมาธิก็รวมเข้ามาตี้จิต ดูตี้จิต หื้อจิตนี้สงบตั้งมั่น อยู่ในตางตี้ดีตี้ชอบ แล้วก็ข้อปฏิบัติตี้พระองค์ได้ตรัสสอนสำหรับตี้ตั้งของจิตหื้อเป๋นสมาธิ เมื่อยกเอาสติปัฏฐานตึงสี่มาเป๋นตี้ตั้ง จะเป๋นก๋าย เวทนา จิต ธรรมก็ต๋าม ก๋าย เวทนา จิต ธรรม อันนี้คือสติปัฏฐาน ฐานทั้งสี่ ก็ผ่ออยู่ตี้ก๋าย เวทนา จิต ธรรมนี้ หื้อหันก๋าย เวทนา จิต ธรรมตี้ตั๋วเก่า ก๋ายตั๋วเอง เวทนาของตั๋วเอง จิตของตั๋วเอง ธรรมในจิตของตั๋วเอง หื้อผ่อหัน หื้อหัน หื้อผ่อในก๋าย หันภายใน หันภายนอกตึงหมด ตึงหมดตี้รวมกั๋นเป๋นก๋าย เป๋นเวทนา เป๋นจิต เป๋นธรรม แล้วก็ผ่อหื้อเกิด ผ่อหื้อหันดับ หื้อหันความเกิดดับ ก็เป๋นอันว่าผ่อเข้ามาในก๋ายภายใน แล้วก็สงบอยู่ภายใน อันนี้ก็จะเป๋นปัญญา เป๋นปัญญาก็เข้ามาตี้นามรูปอันใด ก็ผ่ออันนั้น ก็ก๋าย เวทนา จิต ธรรมเนี่ย ญาติโยม รวมกั๋นเข้าเป๋นนามรูป แยกออกไปก็เป๋นก๋าย เวทนา จิต ธรรมก็ได้ เป๋นขันธ์ห้าก็ได้ ก็ก้อนตั๋วเนี้ย บ่ใจ้ตี้ไหน หันด้วยตั๋วเอง หื้อหันเป๋นอนิจจัง ทุกขัง อนัตตา อันเป๋นสัจจะ คือทุกขสัจจะ สภาพตี้เป๋นความจริงคือตุ๊กข์ ตี้ก้อนก๋ายก้อนใจ๋อันนี้ บ่ใจ้ผ่อตี้อื่น ผ่อตี้ก๋าย ผ่อตี้เวทนา จิต ธรรมตั๋วนี้ อันเนี้ย เถิงจะเป๋นศีล เป๋นสมาธิ เป๋นปัญญา ตี้เป๋นมรรคมีองค์แปด จะเป๋นมรรคเป๋นผล เป๋นนิพพานได้ต่อไป ดังนั้น ญาติโยม จะเป๋นสัมมาทิฏฐิ จะเป๋นสัมมาสมาธิ สมาธิชอบ แล้วก็เป๋นปัญญาชอบ เป๋นศีลประกอบกั๋นตั้งอยู่รวมกั๋น บ่ได้มุ่งไปสู่ภายนอก ถ้าจะปฏิบัติเปื้อหื้อหมดเสี้ยงกิเลสก๋องตุ๊กข์ อันเป๋นมัชฌิมาปฏิปทา ก็ต้องเข้ามาในก๋าย อย่างตี้บอกหื้อไว้ตะกี้ เข้ามาภายใน ภายในตี้ว่าเนี่ย กู้คนมีอยู่พร้อมแล้ว มีพร้อมหมดแล้ว ก๋าย เวทนา จิต ธรรมก็มีอยู่พร้อมแล้ว นามรูปก็มีอยู่พร้อมแล้ว ขันธ์ห้าก็มีอยู่พร้อมหมดแล้ว ตั๋วตุ๊กข์ก็มีอยู่พร้อมนี้ สมุทัยเหตุหื้อเกิดตุ๊กข์ก็มีอยู่ แล้วถ้าว่าปฏิบัติอยู่ในมรรคมีองค์แปด ตั๋วมรรคก็เริ่มมีขึ้น ถ้ายังบ่เป๋นมรรคเป๋นผลตี้สมบูรณ์ ตั๋วความดับตุ๊กข์ก็เริ่มมีขึ้น แม้จะยังบ่เป๋นความดับตุ๊กข์ตี้สมบูรณ์ แต่ว่าทุกขสัจจะสภาพตี้จริงคือตุ๊กข์ สมุทัยสัจจะสภาพตี้จริงคือสมุทัยเหตุหื้อเกิดตุ๊กข์นั้นมีอยู่พร้อม มรรคก็มีอยู่ต๋ามตี้ปฏิบัติได้ นิโรธคือความดับตุ๊กข์ก็มีอยู่ต๋ามตี้ปฏิบัติได้ จะน้อยหรือว่าจะนัก ก็แปลว่ามีอยู่ในตั๋วเฮานี้พร้อมทุกอย่าง แล้วในก๋านตี้จะปฏิบัติ พระองค์ได้ตรัสสอน ดังตี้ตรัสสอนหื้อกำหนดลมหายใจ๋เข้าออก ลมหายใจ๋เข้าออกมีอยู่แล้ว มีอยู่ ณ ปัจจุบันนี้แล้ว เมื่อตั้งสติกำหนด ก็กำหนดได้ แล้วสตินั้นทุกคนก็สามารถตั้งขึ้นได้ บ่ใจ้ตั้งขึ้นมาบ่ได้ ความเปียรนั้นทุกคนก็สามารถจะทำหื้อขึ้นได้ ประกอบขึ้นได้ แต่ว่ามีเหตุตี้ทำหื้อเกิดความจ๊า ตี้มาขวาง ตี้มากั้น นั้นคือกิเลส อันเป๋นเหตุหื้อเกิดความล่าจ๊า เป๋นต้นว่าตัณหา ความดิ้นรนทะเยอทะยาน ความอยาก ราคะ โทสะ โมหะ ตี้ตั้งขึ้นในอารมณ์คือเรื่องตังหลาย ตี้เข้ามาสู่จิตนี้ ตางต๋า ตางหู ตางจมูก ตางลิ้น ตางก๋าย ตางใจ๋ของกู้คน มาอยู่ทุกขณะ ก็มาเป๋นอารมณ์ จิตก็จับมาเป๋นอารมณ์หมดเนี่ย แล้วก็ก่อหื้อเกิดกิเลสตัณหาต่างๆ ขึ้นมา ก็เป๋นนิวรณ์ตี้มาป้นจิตป้นใจ๋ ลุมอยู่ตี้จิตใจ๋ ทำหื้อจิตใจ๋นั้นบ่สงบ จิตใจ๋ฟุ้งซ่าน ถ้าหากว่าบรรดาอารมณ์แล้วก็กิเลสหมู่นี้มาแฮง ก๋านตี้จะปฏิบัตินำจิตสู่มรรคมีองค์แปด จะเป๋นหมวดศีลก็ต๋าม หมวดสมาธิก็ต๋าม หมวดปัญญาก็ต๋าม อันนี้ก็ทำได้ยาก แต่ถ้าหากว่ามีก๋ำลังแห่งศรัทธา ก๋ำลังแห่งความเพียร สติ สมาธิ แห่งปัญญา ตี้ตั๋วเองได้ปฏิบัติอบรมสั่งสมมา ก็มีก๋ำลังแฮงตี้จะสามารถควบคุมจิตได้ นำจิตหื้อสละอารมณ์ อันเป๋นตี้ตั้งของกิเลส พร้อมทั้งกิเลสหมู่นี้ หื้อมาตั้งอยู่ในศีล ในสมาธิ ในปัญญา เพราะฉะนั้น ญาติโยมตังหลาย ก็ปรากฏว่ากู้คนตี้จ่มตี้บ่นกั๋นว่า ทำสมาธิบ่ใค่ได้ ปฏิบัติในศีลก็บ่ใค่ได้ หรือปฏิบัติตางปัญญาก็บ่หันอะหยัง อันนี้ก็เพราะว่าก๋ำลังอารมณ์แล้วก็กิเลสต่างๆ นี้มันยังแฮงอยู่ แต่ว่าก๋ำลังของศรัทธาความเพียรมันอ่อนไป ฉะนั้นต้องอาศัยขันติ คือความอดทน ความอดทน อดทนตั๋วเองเนี่ยสำคัญ อดทนปฏิบัติในศีล ในสมาธิ ปัญญา หากว่าจะเกิดความเบื่อหน่าย เกิดความอิดหนาระอาใจ๋ ก็หื้อทำความฮู้สึกว่าอันนั้นเป๋นด้วยอำนาจของกิเลส กิเลสนี่เป๋นปฏิปักษ์ต่อก๋านปฏิบัติ เพราะก๋านปฏิบัตินั้นเป๋นไปเปื้อข่มกิเลส เป๋นไปเปื้อละกิเลส เฮาจะละมันลอ เฮาจะละมันเนี่ยมันต้องบ่ยอม มันครอบครองจิตเฮามายาวนาน มันก็จะต้องดึงจิตของเฮาไปสู่ฝ่ายมันหื้อได้ เมื่อจิตดึงเข้าไป เฮาก็จะจั๊กออกมา กิเลสมันก็เลยบังไว้ ทำหื้อเฮาผ่อบ่หันประโยชน์ในก๋านปฏิบัติ จิตดวงนั้นก็จะกึ๊ดว่า ทำไปเยียะหยัง ทำไปบ่ได้หยัง บ่หันหยัง นั่งบ่ได้ หลับต๋าบ่ได้ เกิดความเบื่อหน่ายในก๋านปฏิบัติ ฉะนั้นต้องอาศัยศรัทธา อาศัยความเปียร อาศัยความอดทน ต้องอดทน ประกอบด้วยศรัทธา ประกอบด้วยความเปียร ความเปียรเผากิเลส เอาจริงเอาจัง บ่ยอมตี้จะตวยกิเลส โอ้ บ่เอาแล้วนะ ทำเต้าอี้ก็ปอแล้วนะ ทำเยียะหยังล้ำเหลือ จิก บ่ใจ้แมนออกหัว อะหยังทำนองเนี้ย เฮาเผามันแต๊ๆ เหมือนกับเปิ้นจะตี๋เหล็ก เผาเอาจ๋นแดง เผาเอาจ๋นเหล็กแดงปะลึ่ง บ่ดีต๋ามใจ๋ตั๋วเอง บ่ดีต๋ามใจ๋กิเลส ฝืนตี้จะปฏิบัติหื้อตั้งอยู่ในศีลสมาธิปัญญาหื้อได้ ต๋ามตี้ก๋ำหนดไว้ หรือต๋ามตี้ตั้งใจ๋เอาไว้ เมื่อปฏิบัติอย่างอี้อยู่เป๋นประจ๋ำ ทำบ่อยๆ ก๋ำลังของศรัทธา ก๋ำลังของความเปียรนั้นก็จะแฮงขึ้น ก๋ำลังของศรัทธา ก๋ำลังของความเปียรนี่ เมื่อแฮงขึ้นก็เป๋นพละ อยู่ในพละห้า ศรัทธา วิริยะ สติ สมาธิ ปัญญา อันนี้ก็จะเป๋นผลของความอดทน แล้วเมื่อปฏิบัติไป ก็จะได้ศรัทธา ได้ความเปียร ได้สมาธิ ได้สติ ได้ปัญญา มาเป๋นฐานหื้อจิต ก็เริ่มตี้จะก่อเกิดเป๋นพลัง เมื่อเป๋นพลังขึ้นในจิตแล้ว ก็ปรากฏเป๋นอินทรีย์ใหญ่นะ อินทรีย์ใหญ่คือศรัทธาก็เป๋นใหญ่เหนือความเจื้อตังหลาย ความดื้อรั้นไปในตางตี้ผิดก็จะบ่มี วิริยะ ความเปียรก็จะเป๋นใหญ่ เป๋นใหญ่เหนือกว่าความเกียจคร้าน เอาชนะความเกียจคร้าน อ้างหนาวอ้างฮ้อน สติก็จะเป๋นใหญ่เหนือความหลงลืม สติก็จะตั้งมั่น ความตั้งมั่นเกิดขึ้น สมาธิก็จะเป๋นใหญ่ เป๋นใหญ่เหนือความฟุ้งซ่าน จิตก็จะได้ความสงบนะ จะข่มจิตหื้อสงบได้ ปัญญาก็จะเป๋นใหญ่เหนือความบ่ฮู้ เหนืออวิชชา คือความบ่ฮู้ ความหลงผิด เหนือความมืดตังหลาย อันเนี้ยฮ้องว่าอินทรีย์ห้า อินทรีย์นี่เป๋นสิ่งสำคัญ หมายความว่า ปฏิบัติ ทุกคนปฏิบัติมาแล้ว ปฏิบัติขึ้นไปก็ปลูกขึ้นมาในจิต หื้อมีมาในจิต แล้วก็สั่งสมเพิ่มพูนขึ้นไปต๋ามลำดับ ก็ปรากฏเป๋นพละคือกำลัง เป๋นกำลังฝ่ายดี จ๋นเถิงเป๋นอินทรีย์เป๋นใหญ่ เป๋นใหญ่เหนือความชั่วได้ เมื่อเป๋นอย่างอี้แล้ว ก๋ำลังของกิเลสต่างๆ อันเป๋นฝ่ายอกุศล ฝ่ายมาร ฝ่ายตี้มุ่งฮ้ายก็ลดน้อยอ่อนก๋ำลัง เพราะฝ่ายกุศลมีก๋ำลัง ฝ่ายอกุศลก็ลดก๋ำลัง ถอยก๋ำลัง ก๋ำลังฝ่ายดีคืออินทรีย์แก่กล้า ก็ทวีคูณ อันเนี้ย ก๋านปฏิบัติก็จะได้สะดวกขึ้น ดีขึ้น ก้าวหน้า คนก็จะน้อมไปในตางดี ใฝ่ศีล สมาธิ ปัญญา คือจิตนี่จะน้อมไปฝ่ายดี ไปดีต๋ามลำดับ ปรากฏในพุทธประวัติ พระพุทธองค์ พระพุทธเจ้าแสดงธรรมสั่งสอน พระองค์ก๋ำหนดฮู้เถิงอินทรีย์ของเวไนยสัตว์ เหมือนดังพุทธกิจ พระองค์ เมื่อเจ๊าบ่าแจ้งอย่างเวลาเมื่อเอี้ย เวลาเมื่อเอี้ย ญาติโยม ตี 3 ตี 4 ใก้รุ่งย่ำรุ่ง พระองค์ตรวจดูสัตว์โลกว่า สัตว์โลกตั๋วใดจะมีอินทรีย์แก่ เวไนยสัตว์มีอินทรีย์แก่กล้า คือผู้ตี้สมควรจะได้รับรางวัลนั้นคือธรรมะขององค์พระสัมมาสัมพุทธเจ้า แต่กว่าจะมาเถิงจุดนี้ได้ ผู้นั้นต้องเพียร ต้องปฏิบัติ เมื่ออินทรีย์แก่กล้าขึ้นในระดับใด พระองค์ก็มาเพิ่มเติมเหียน้อย มอบธรรมะหื้อเหมาะสมกับคนระดับนั้น แล้วก็ยิ่งขึ้นไป จ๋นเมื่ออินทรีย์แก่กล้าเถิงตี้สุด ธรรมะคือความสว่างไสว ความเปล่งแจ้ง ความโล่งแจ้งผ่องใส เกิดปัญญาหันธรรมะ ฉะนั้นอินทรีย์พละก็เลยเป๋นสิ่งสำคัญตี้ผู้ปฏิบัติธรรมบ่ควรตี้จะละ แล้วก็บ่ควรจะฮู้สึกน้อยเนื้อต่ำใจ๋ตั๋วเองว่า เฮาทำตึงบ่ได้ เฮาปฏิบัติตึงบ่ได้ บ่ดีว่าจาอั้นนะ เพราะว่าวิธีตี้จะเพิ่มอินทรีย์หื้อแก่กล้านั้น เฮาจะต้องอาศัยขันติ คือความอดทน เพียรทำหื้อนัก แล้วเฮาจะปะอินทรีย์ ปลูกขึ้นมา ประกอบขึ้นมา หื้อเจริญเติบโตในใจ๋ แล้วก็แก่กล้า แล้วก๋านปฏิบัติก็จะดีขึ้น สะดวกขึ้น เข้าตางถูกตาง บ่ได้มุ่งออกไปตางนอก แต่มุ่งเข้ามาภายในจิตตั๋วเอง พร้อมก๋ายวาจ๋าใจ๋ ก๋านปฏิบัติทำสติก๋ำหนดลมหายใจ๋เข้าออกนี่ เป๋นอานาปานสติเนี่ย ก็ก๋ำหนดลมหายใจ๋ อย่างตี้ญาติโยมเกยได้ปฏิบัติกั๋นมา หลายท่านเกยปฏิบัติมาแล้ว องค์พระสัมมาสัมพุทธเจ้าพระองค์ได้ตรัสสั่งสอนเฮาไว้ ปากั๋นปฏิบัติ ในตี้แห่งนึ่ง ตี้พระองค์ได้ตรัสประมวลไว้เป๋นข้อพึงปฏิบัติตึงหมด โดยพุทธภาษิตตี้แปลความแล้วว่า ท่านตังหลายจงมีความหลีกเร้นเป๋นอาราม คือเป๋นตี้มายินดีในความหลีกเร้น ต๋ามประกอบความสงบแห่งใจ๋ภายใน เพ่งพินิจบ่หื้อได้เสื่อมไป ประกอบไปด้วยวิปัสสนาความหันแจ้ง ปัญญาก็จะพอกพูน ศรัทธาญาติโยมท่านสาธุชนตังหลาย อันนี้เป๋นข้อปฏิบัติ ตี้จริงแล้วก็ยังมีเรื่องราวตี้จะนำมากล่าว นำมาเล่าหื้อญาติโยมตังหลายได้ฟังแถมอยู่ แต่ก็ดูเวลา ผ่อเงื่อนไขของเวลาแล้วก็ โอ้ คงจะเอาไว้เต้าอี้ก่อนเนาะ ท่านผู้ฟัง ตี 4 กับ 3 นาทีแล้วนี่ หลายท่านก็นอนฟังก็ม้อยหลับไปแล้วก็มี บางท่านก็ตื่นมาเกิ่งหลับเกิ่งตื่น บางท่านก็เสมือนว่านั่งฟังอาตมาอู้ส่องหน้าเลยนะ เฮาบางคนก็ปฏิบัติไปตวย ก็อนุโมทนากับญาติโยมท่านตังหลาย ตี้ตั้งอกตั้งใจ๋ฟัง ฟังธรรมะ ฟังแล้วก็ทำความจุ่มอกจุ่มใจ๋หื้อเกิดขึ้นกับตั๋วเฮา ศรัทธาญาติโยมท่านตังหลาย แล้ววันต่อไปเฮาก็จะได้มาอู้ เถิงเรื่องก๋านปฏิบัติ วันพูกนี้ก็อยู่ตวยกั๋นเกิ่งชั่วโมง ศรัทธาญาติโยม วันนี้ก็อยู่ตวยกั๋นชั่วโมงเกิ่งนี่เนาะ พระพุทธศาสนา เป๋นศาสนาตี้มุ่งหื้อคนเฮาหันตุ๊กข์ แล้วก็ปฏิบัติเปื้อความป๊นตุ๊กข์ ญาติโยมต้านตังหลาย ข้อปฏิบัติตี้บอกว่า ก๋านตี้จะหลีกเล้นได้ ก็ต้องประกอบด้วยศีล คือก๋านสำรวมก๋ายวาจาใจ๋ของตั๋วเอง เถิงแม้ว่าบ่ได้สมาทาน อย่างบ่าเดี่ยวเนี่ย ญาติโยมอยู่บ้าน จะไปสมาทานกับใผ เฮาก็ตั้งใจ๋เอาตั๋วเองนั่นแหละ ตั้งใจ๋ด้วยตั๋วเอง คือก๋านสำรวมก๋ายวาจาใจ๋ อันนี้ก็ถือว่ามีศีลแล้ว สำรวมต๋า หู จมูก ลิ้น ก๋าย ใจ๋ อันนี้มีศีลเป๋นอินทรีย์สังวร ประกอบด้วยสติสัมปชัญญะ มีความระลึกนึกฮู้ จักนำจิตใจ๋หื้อไปสู่ความสงบนะ วันอื่นๆ นั่นก็เฮาจะได้เอามาอู้มากล่าวหื้อญาติโยมตังหลายได้ฟังกั๋นแถมต่อไปเนาะ เอ้า ญาติโยม ต่อไปนี้ก็ปอสมควรเวลา ต้านผู้ฟังจะอู้จ๋าก็เปลี่ยนบรรยากาศ กำเดียวก็เตรียมสัญญาณ เตรียมสัญญาณตี้จะไปตี้ลำปาง ได้นิมนต์ต้านสาธิต เปิ้นจะได้จัดรายก๋านหื้อญาติโยมได้ฟัง ก็วันนี้ถ้าสัญญาณดีก็ได้ฟังจ๋นจบนะ ถ้าสัญญาณบ่ดีก็อาตมาก็จะได้มาอู้หื้อญาติโยมมาเข้ารายก๋านต่อไป หื้อญาติโยมได้ยินได้ฟังกั๋นแถมเนาะ บางทีมันก็เกี่ยวข้องกับสัญญาณโทรศัพท์เนี่ยนี่ ศรัทธาญาติโยมต้านตังหลาย มันเกี่ยวข้องกั๋น แล้วบางทีก็ตั้งใจ๋จัดดี ตั้งใจ๋จัดดี แต่สัญญาณบ่เป๋นใจ๋สักกำเนี่ยเนาะ บางทีก็ฟ้าฝน สภาพดินฟ้าอากาศนี่ก็เป๋นอุปสรรคอย่างนึ่งนะ ญาติโยมเนาะ ในก๋านออกอากาศ ในก๋านจัดรายก๋านผ่านออนไลน์นี่ เอา 0998366322 อ้าว ใผจะอู้จะจ๋า ขอเจริญปอนโทรเข้ามา เดี๋ยวจะเปิดโทรศัพท์ก่อน อ่ะ เปิดโทรศัพท์แล้ว อยู่ตี้ไหนตังใด ลุกละกา ก็บ่ลุกเตื้อกา โทรมาแจ้งผลก๋านฮับฟังก็ว่า ฟังไปม้อยหลับไปเหีย โอ้ สะดุ้งตื่นแถมกำ เปิดสายละเอียด เจริญปอน ไหว้สาเจ้าท่านพระครู อยู่ตี้ไหนตังใด อ๋อ อยู่แม่แจ่มเจ้า แม่บุญสม อ๋อ แม่แจ่ม ลุกเจ๊าเหมือนกั๋น แต่ ฟังท่านพระครูทุกวันเน้อ ฟังทุกตนทุกองค์ ตื่นเจ๊าลูกแต่ อัน อี่แม่แต่ก็บ่ตื่น แต่ก็นอน เอาวิทยุไว้ข้าง ถ้าตี 3 อี่แม่ก็จะเปิด อ๋อ ได้ จับ แม่จะฟัง พอดี ท่านพระครูว่า คนเฮาถ้าว่ามีความอด มีธรรมะ นี่ แม่ว่ามันดีแต่นะแต่ เออ แน่นอน แน่นอน อันนี้ ต้องอดทน ใจมันก็สงบ ร่มเย็น นี่แม่ฟังท่านพระครูเนี่ย ใจ๋เย็นเนาะ มีความสุขดีเนาะ โอ้ เจ้า แม่แจ่ม จื้อหยังก็ จื้อแม่หยังก็ แม่บุญซุมเจ้า แม่บุญซุม เจ้า อ๋อ อายุเต้าใด แม่บุญซุม อายุ 63 เจ้า 63 อยู่ลอ แข็งแรงอยู่ เจ้า อ๋อ อันก็แข็งแรงอยู่ แข็งแรงนะ ฟังกั๋นหลายอยู่ก้านี่ โอ้ บ้าน หมู่บ้านแม่นี่มันมีแหมคนนึ่ง เจ้าหมู่แม่อายุ 63 ต่อกั๋น เปิ้นโหมฟังนะ มันก็ว่า ฟังแล้วก็เป๋นจ๋ำเบอร์โทรบ่ได้ เออ แม่บอกเขาหมดละ เอาปากกามาเขียนไว้กา แต่แม่นี่แม่จ๋ำได้ ท่องได้เนาะ เบอร์โทรนะ ดอก ท่องได้เลยเนาะ เจ้า โอ้ ยินดีเน่อ แม่ฟังกู้เตื้อ กู้วัน ถ้าท่านทุกตนทุกองค์ท่านจะตี้ แม่ก็ฟัง โอ้ อนุโมทนา เจ้า สาธุ ไหว้สา สาธุ เจ้า ท่านพระครู อันนี้อันแม่แจ่ม เวลานักอู้ได้เมิน อู้เมินได้นะ เออ นมัสการครับผม อันนี้จากตางใด เราอยู่ป่าไผ่สันทรายเลยครับ อ๋อ ป่าไผ่สันทราย เราติดตามทอดพระครูตลอดเนอะ หายากเนอะ เตวบุตรนี่นะ ครับผม เตื้อมีก้าเตวดาน่ะโทรมาเนี่ย ครับ โอ้ ชัดเจนดีเนาะ ครับผม ชัดเจนดี ตื่นเจ๊าเหมือนกั๋นแต๊ ป่าไผ่สันทราย ครับผม ตี 3 ก็ตื่นมาฟังท่านพระครูแล้วนี่ อ๋อ โอ้ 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 ขอบคุณเนอะ ครับ ขอบคุณ สาธุ ป่าไผ่สันทราย โอ้ ลุกเจ๊าเหมือนกั๋นโลนี่เนาะ เออ บ่ล่ำมีนะ อุบาสกเนี่ย ส่วนใหญ่โทรมาก็มีก้าเตวดา เตวบุตรบ่ล่ำมี เมินๆ เนี่ย พดจดมาเหียท่าน เหียคน เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอินอยู่แม่สาบสะเมิงฟังอย่างนั้น อ๋อ เนอะ อุ๊ยอินสะเมิงเนาะ เอาฟัง ฟังตลอด ตลอดเลย ตั้งแต่ตอนอาทิตย์นึ่งน่ะ จันทร์ถึงอาทิตย์ เออ ฟังจึงวัน จึงเมื่อคืน อ๋อ จึงเมื่อเจ๊าอะเจ้า เออ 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 อุ๊ยอินนี่แน่นอน ถึงเวลามันจึงปลุกตื่นนั่นน่ะ ตื่นคนเดียวเนาะ ตื่นอัตโนมัติ ว่าที่ไหน ท่านพระครู ตุ๊เจ้ามีเจ็ดต๋นนั่นแหละ โอ้ ตุ๊หลาย เณรมี 14 อะ โอ้ เณร 14 ยึดอาราศีลไปเมื่อ อ๋อ แต่ว่านี่สองต๋นน่ะ เหลือ 12 เออ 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 พระก็หลาย เณรก็หลายโลแต๊ จ้ะ ดีก่ะ จ้ะ ไหว้สาเน่อ ท่านพระครู อนุโมทนา เป๋นก๋ำลังใจ๋ท่านพระครูเน่อ แม่อุ๊ยอิน เปิ้นอยู่สะเมิงปู้นนี่นะ สะเมิงปู้น วันก่อนก็ก๋ายหั้นนะ ไปวัดจันทน์ เจริญปอน สาธุ กราบนมัสการเจ้า ท่านอาจารย์ รายงานตั๋ว รายงานตั๋ว แม่อินทนี สิทธิ อยู่แม่สิงห์น้อยเมืองฝางนะเจ้า เออ อาจารย์ จะถามท่านว่าเวลาถ้าอู้เถิงว่าเฮาจะเยียะอะหยังเนี่ย เฮาจะเตียวกาจะอะหยังกา อันเฮาก็ก๋ำหนดไปพ่อง เตื้อก็ลืมไปพ่อง นั่นบ่เป๋นหยัง กาจะเยียะอะหยังเนี่ย เฮาก็ก๋ำหนดไป เนี่ยค่ะ มันได้พ่อง บ่ได้พ่อง เตื้อก็ลืม เออ เฮาก็ก๋ำหนดไป อี้มันก็จะดีกั๋นนะท่านเนาะ ก๋ำหนดไปเต๊อะ ทุกอิริยาบถ ฝนตกก็ปู๊นนะเจ้า บ่มีเลย ฝนตกก็ตะวา เมื่อแลงก็ตก ตะคืนนี้ก็ตก แต่ใก้แจ้งนี่ก็ตกหน้อย เออ หมอกจุ่มๆ เนี่ย เออ มันนักเจ้า เย็นดี เออ อากาศเย็นสบายดีเจ้า จุ่มเย็นดี แต่เดี๋ยวนี้ยังแล้วเจ้า จ้ะ เป๋นก๋ำลังใจ๋นะเจ้า กราบนมัสการเจ้า สาธุ สาธุเจ้า อ้าว อนุโมทนา เมืองฝางปู้นนี่ เจริญปอน 0998366322 เจริญปอน ข้าสาท่านครู ป้อบุญมีเมืองก๋างลือ ป้อบุญมี ครับ ฟัง 98 ชัดเจนดี ท่าน เมืองก๋างจอมตอง ครับ 98 โชคดีปี๋ใหม่เด้อ ครับ อาจ๋ารย์ สวัสดีปี๋ใหม่ โชคดีปี๋ใหม่ เจริญปอน อันนี้จากตี้ไหน อ๋อ ป้อบุญตัน จากบุญมีก็มาบุญตัน ฟังกั๋นก็นึ่งฟังนะท่าน เออ ฟังหลาย เขา เปิ้นบ่าเฒ่า เปิ้นบ่าได้ ทางใก้หมู่ใก้หมู่ใหม่ ติดต๋ามตลอด ไปตางใดก็ฮู้ ดีกา มันมีเนี่ย วัยเฮา รุ่นเฮาเนี่ย เนี่ย มันจะลุกมาก็ตึงฟังกั๋นนะ ตื่นเจ๊าเนี่ย ฟังวิทยุนอนแอม โอ้ แอมอยู่นี่อะ ม่วนเนาะ ม่วนใจ๋ดี ครับ ฟังมาอาจ๋ารย์ เออ มันมีอย่างนั้นนะเนาะ แม่ มันเอี้ยกะ เจ๊ามาก็เอี้ยกะ เป๋นกู้เอี้ยกะ อย่างอื่นอย่างไกล เฮาก็ ไปสายทันเนอะ ลุกมามันก็ มันตึงตื่นคนเดียวมันเหรอ ครับ เออ เสียก็ เออ คนเฒ่าท่าเอี้ย อินดูเปิ้นเอี้ย มันมีแฮงขึ้นมาเอง แต่เฮาต้องใจ๋ฮักตวยนะ งานเผยแผ่เนี่ย มีแฮงผลักดัน มีใจ๋ตี้จะทำตวยอะ โอ้ ตี 3 ตี 4 นี่มันแต้มว่าใผจะมานั่งอู้ ญาติโยม เออ ก็หลับกั๋นนะ แต่ว่าเฮาประเมินผ่อคนฟังนี่นะ โอ้ บ่ใจ้บ่ฮ้ายบ่ดี สายต่อสาย สายต่อสายนี่เนาะ เออ เจริญปอน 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 ติดแล้ว กราบนมัสการเจ้า ติดแล้ว อยู่ตี้ไหนฮะ อยู่อาเขตเจ้า อาเขตเจียงใหม่นะ อาเขตซอย 3 เออ อาเขตซอย 3 เจียงใหม่ปู๊นนะเนาะ เจ้า เจียงใหม่เจ้า ลุกเจ๊าแต๊เนาะ อ๋อ วันนี้อันทำของไปถวายหื้อ เออ ผู้อันสังขารเจ้า เออ วันนี้จะไปตาน ตานหันข้าว ดอกไม้ แล้วต้มถั่วดำถั่วแดง เออ เออ อันส้มเน้นส้มป่อย เออ ถวายเจ้า ฟังคลื่น 104 นี่กะ ชัดเจนเจ้า ชัดเจนดี โอ้ อัน เจ้า ขอโต้ษเนาะ อัน แม่อายุเต้าใด เจ้า แม่ ฮะ อายุเต้าใด 73 แล้วเจ้า โอ้ แล้วก็ฟังกั๋นตึงวันก่อนี่ ฟังเจ้า ฟัง เออ ส่วนมากจะฟังทุกๆ องค์อะ เออ เจ้า เออ เออ บ่ล่ำได้โทรมาได้เนาะ เจ้า โอ้ บ่ได้โทรเจ้า วันนี้โจคดีลอนี่ เจ้า ปี๋เก่าล่วงแล้ว ปี๋ใหม่แก้วมาเถิง เออ เจ้า เออ กะเดี๋ยวอันตั้งวันพูกไปจะหื้อหมู่โทรมานี่ปั๋นปอนนะเนาะ เจ้า ปั๋นปอนหื้อคนฟัง เจ้า ยินดีเน่อ กราบนมัสการเจ้า สาธุ อันนี้อยู่อาเขต อาเขตเจียงใหม่ กะวันพูกเกียมตั๋วเน่อ ป้ออุ๊ยแม่อุ๊ย วันพูกเกียมตั๋วโทรมาปั๋นปอนนะ วันพูกเนี่ย ตั้งวันพูกไปนี่ ใผโทรติดต้องปั๋นปอน เออ ถ้าโวหารบ่ได้ก็เอาบาลี บาลีบ่ได้ก็เอาโวหาร ฮ่ำไปเต๊อะ เออ บ่คล่องก็บ่เป๋นหยัง ตลอดทั้งอาทิตย์เลยนะ เจริญปอน ไหว้สาเจ้า อ้าว ยายอวน ยายอวน เจ้า ยายอวนลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า 2 โมงเกิ่งอะตื่น โอ้ แล้วก็อัน บ่ได้หลับละกั๋น หลับกะ หลับ หลับพ่อง นอนฟังก็หลับไป ตื่นมาก็ฟังแหมเอกอะ เนี่ย มันม่วนดีเนาะ เจ้า ใจ๋เย็นไปฟังไปหลับไปก็ดีนะ โอ้ แล้วก๋านอะหยังก็ สะดุ้งก็หอน ตึงจังตึงจังว่ะ เออ จิมันทบกั๋นนะ เจ้า เออ สะดุ้งตื่นนะ เออ 2 โมงเกิ่ง ไล่สังขารเจ๊าได้ ถ้าเป๋นตุ๊ลุงยองนี่ 2 โมงเกิ่งนี่ เปิดเพลงแล้วกะ เนี่ย เป๋นเพลงละอีก มันฮือ แต่ แต่นี่มัน 3 โมงนะ เออ เจ้า 3 โมงเนาะ เจ้า ยินดีเน่อ เจ้า ยายอ้วน ไหว้สาเจ้า ยายอ้วน กิติลังกา บ้านสันขวาง สันติสุข เจริญปอน เจ้า โทรจากตี้ไหน โทรจากแจ่งหัวลินเจ้า อ๋อ แจ่งหัวลิน เจ้า แจ่งหัวลิน เมืองฝาง เจ้า ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ฝนตกอะตะคืนน่ะ มีเหรอ ตังเพน่ะ เจ้า มืดบ่ดาย แต่ว่านึกว่าจะตกหนัก ลมบึ้งบึ้ง แต่ว่าแจ้งดีขนาด แดดแจ้งดี เพราะว่าเมื่อคืนว่าฝนตก แน่ มันจั่งอั้นน่ะ แม่งายแดดแม่ตอนก็ฝนตั้งเค้าละ มันก็เปิงดีเนาะ แต่ว่ามันมีเค้าว่าฝนจะตก มันตกเอาเมื่อคืนเนี่ย ฤดูมันเหรอ มาจับฤดูแล้วเหรอ เจ้า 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 ไหว้สาเจ้า โมทนา อยู่ดีมีสุข แจ่งหัวลินเมืองฝาง 0998366322 เจริญปอน ไหว้สาเจ้า ต้านพระครู อยู่ตี้ไหนตังใด ห้วยไข่แก้ว บ่อสร้าง สันก๋ำแปงเจ้า อ๋อ ไข่แก้ว สันก๋ำแปง เจ้า บ่อสร้าง สันก๋ำแปงเจ้า โอ้ ลุกเจ๊าลูกแต่ ลุกตั้งแต่ตี 2 แล้วเจ้า โอ้ ลุกมัน นอนบ่หลับ เออ เถิงเมาะเอี้ยเนาะ เวลาเฮาน่ะ ตี 2 ตี 3 นอนบ่หลับละ เมื่อก่อนเฮามีรายก๋านวิทยุ เฮาก็บ่ฮู้จะเยียะหยังหนังเนาะ ไหลไปไหลมา เถิงเวลามันเถิงค่อยเปิดละเอี้ย เถิงเวลามันก็เถิงค่อยเปิด ไม่ค่อยลุกละเอี้ย เดี๋ยวนี้เหมือนมีนัดกั๋นแต๊ เจ้า นัดเวลากั๋น ฟังแต่ว่า แต่มันบ่ตันเปิ้น โทรบ่ตันเปิ้น โอ้ หาจังหวะ ฟังกู้เวลา ดีแต๊ๆ เน่อ โอ้ ดี เนาะ เพราะว่าเนี่ยก็เป๋นตี้เปิ้งอะเจ้า แม่นน่ะ ถูกต้องอะนี่นะ เอาธรรมะเนี่ยเป๋นตี้เปิ้ง มันบ่ฮู้ว่าอะหยังอะ มันตื่นขึ้นมาก็ฟังละ เออ เนี่ยจ้ะ มีรายก๋านมาเจ๊าอีกก็ดีไปอย่างนั้นเนาะแม่เนาะ เจ้า มาเจ๊า เจ๊าได้กิ๋นผักตังป๋ายน่ะ ลุกขวาได้กิ๋นผักตังเก๊าอะ ถ้าเข้าตี 2 ก็จะเป๋นได้ลุกตี 2 อันนี้ เจ้า คนเฒ่าอะ เหมาะเอี้ย ปอดีอะเนาะ ต้องลุกเหมาะเอี้ย มอกจับ ตี 2 ก็ลุกละเอี้ย มอกจับ 3 โมง 4 โมง ฟังตุ๊ลุงยองพ่อง อาจ๋ารย์ ฟังกู้ต๋นกู้องค์อะ มันม่วนนี่ เฮาเปลี่ยนกั๋น มันม่วนดีเนาะ เจ้า ม่วนดี ฟัง 104 นี่ชัดเจนดีนะเจ้า ชัดแจ๋วก็ เฮาก็อยู่ตวยกั๋นเนี่ยก่ะ เนาะ อยู่ตวยกั๋นไปเอี้ยก่ะ เฮาฟังเปิ้นโทรมาก็ม่วนนา เจ้า เจ้า เอาอันต้านเนี่ย ธรรมะเนี่ย เป๋นตี้เปิ้งตี้จั้ง นั่นน่ะ เฮาก็เหมือนเฮาได้ไปแอ่วกู้ตี้ ไปแอ่วเผิงเมืองฝางปู้นเนาะ เจ้า สดเผิงแม่แจ่มปู้นน่ะ กู้ตี้กู้ตางอะเนาะ น่ะ มันม่วนดี เมืองฝาง เมืองเป้า เจียงฮาย หยังเนาะ เออ ม่วนดีนะเนาะ ม่วนเจ้า ม่วน ม่วนอกม่วนใจ๋ เออ ดีละ อันเนี้ยเป๋นบุญเนาะ อันนี้นะ เจ้า อันเนี้ย ก๋ำลังใจ๋หื้อต้านพระครูนะเจ้า ยินดี บ่ใจ้ว่าอันฟัง หลับฟังนะ ฟังตลอด ตั้งใจ๋ฟังแต๊ๆ เนาะ เจ้า สาธุ สาธุ โอ้ เจ้า แม่แจ่มแฮมดีเนี่ย เปิ้นตั้งใจ๋กดโทรศัพท์นี่ก็ถือว่าตั้งใจ๋เต๋มตี้แล้วนะ ญาติโยมนะ แม่แจ่มแฮมดีนะ โอ้ เปิ้นตั้งใจ๋กดโทรมาเนี่ย อันตี้บ่ตันนี่ฝากข้อความนี่เพราะว่าติดสายอื่นเน่อ ญาติโยมเน่อ โทรบ่ตันจะไปน้อยใจ๋นะ โอ้ เปิ้นตึงบ่ฮับสายเฮา เจ้า เอ็นใจ๋ว่านะ ท่านพระครู อันนี้โทรจากไหน สันก๋ำแปงค่ะ สันก๋ำแปง ฟังจาก 104 ค่ะ เขตตำบลหยังฮะ ตำบลทรายมูลเจ้า เออ ตำบลทรายมูล สันก๋ำแปงเนาะ เจ้า เออ ชัดเจนดีกะ ชัดเจนค่ะ อันนี้ล่ำ ล่ำได้ยิน เออ รายใหม่นี่นะ เออ เป๋นคนโทรรายใหม่ บ่ใหม่เจ้า ฮะ บ่ใหม่เจ้า โทรหลายเตื้อแล้วเจ้า เออ อั้นกะ เออ ติดต๋ามตลอดเนาะ ติดต๋ามตลอดค่ะ บึดแม่แลงก็ฟังกั๋นแถม เจ้า เจ้า ถ้าบ่ตันตางวิทยุก็ฟังในเฟซบุ๊กค่ะ เฟซบุ๊กก็ได้กะ ได้เจ้า เตื้อบรรยากาศ ถ้าช่วงบ่ายมันว่างเนี่ยเนาะ หมายถึงว่างานเฮาบ่นัก ก็เปิดฟังตวยเปื้อนเนี่ยกะ อ๋อ เออ ดีกะ ดีแล้วเน่อนี่นะ เจ้า กราบไหว้สาค่ะ บุญฮักษา ค่ะ สันก๋ำแปงทรายมูล สันก๋ำแปง แต่กี้บ่อสร้าง สันก๋ำแปงก็ตวยกั๋นมานี่นะ เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน แม่อยู่แม่จันสม ตรงโป่งเกาะ อ๋อ แม่จันสม บ้านโฮ่ง เจ้า ตุ้งโป่ง บ้านโฮ่ง ได้ยินชัดก่อ แม่เจ้า แม่เจ้าอะ เจ้า ได้ยินชัดเจ้า ตี้ห้วยตองสัก ห้วยตองสักนะเจ้า ได้ดึงเสาขึ้นก่อแม่ เออ ได้ดึงเจ้า ใสแจ๋วเลยเนาะ เจ้า แม่ลุกมาไล่ตังขา ว่า เออ วันนี้นะ วันนี้เพียว เจ้า เพียวบ้านเพียวจองเนาะ เจ้า แจ้งมาก็เพียว นี่บัดตกโดยมันบ่มีใผเยียะนะ ทำเอง ทีนี้มันหายไปทีๆ แล้วนะ เดี๋ยวนะ ทำเอง ทำเอง เอาเปิดวิทยุเป๋นกู้ วันตี้ 1 มกรานี่ ปุ๊บ ปั๊บ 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 มาเดี๋ยวนี้เงียบ แต่กะ 1 มกรานี่เขาจุดกั๋นแต๊กะ เออ ปี๋ใหม่เมืองของเฮาแต๊ๆ นี่บ่ทำกั๋นนี่เนาะ จ้ะ แม่ก็ฟังตลอดนั่น แต่แม่บ่ได้โทรวันนี้ เออ วันนี้ เจ้า วันนี้มีใจ๋ ฮะ จับปอดี เจ้า ไหว้สาเจ้า โมทนา เจ้า จากสันก๋ำแปงกะสดไปบ้านโฮ่งปู้นน่ะ เฮาฟังเปิ้นโทรเฮาก็ม่วนนะ ญาติโยมนะ บ้านนั้นบ้านนั้นเนี่ย เจริญปอน ไหว้สาครับ โอ้ น้องเบลวันนี้มาล่ามาลูนเนาะ ครับ ไอ้เบล ผู้ปกครองเปิ้นฟังตาง ผู้ปกครองเปิ้นฟังตางยูทูบนี่ เออ โอ้ ดีกะ ติดต๋าม ฟังตางยูทูบ แล้วเปิ้นกดไลค์หื้อตวยเนี่ย นี่ เข้าท่าดี กดตี้มันเป๋นกระดิ่งนะครับ กด กระดิ่งของอันวัดฝายหินน่ะ ครับ ดีกะ เปิ้นกดไลค์หื้อตวย เออ ดีแล้ว กดไลค์หื้อทุกครั้งเลยเน่อ เออ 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 รายการพระครูอะ ดี ก็อันวันนี้ก็เดี๋ยวจะไปกาดแล้วครับ ฟังพระครูแต่เจ๊าแล้วนะครับ สวดมนต์ด้วยพระครูแล้วครับผม โอ้ ได้ก็ให้กำลังใจพระครูด้วยนะครับ ยินดีเน่อ ไอ้เบล ไหว้สาครับ สาธุ อ้าว ไอ้เบลนี่เปิ้นอยู่ในเวียงปู๊น แถม 3 นาที เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุเกี้ย แม่ศิลปพร ศรีเตี้ย ฟังอยู่เน่อ ฟังท่านพระครู เมื่อเจ๊า เมื่อแลง มันโทรบ่ติดบ่ได้ ฟังตลอด เจ้า โอ้ ศรีเตี้ยบ้านโฮ่งเนาะ เจ้า ติดต๋ามท่านพระครูตลอดเน่อ อนุโมทนา ฟังมันได้สาระหลายเจื้อหลายอย่างนะเจ้า สาธุ สาธุ วันนี้กับลูกเจ้าจะไปทำบุญตักบาตร จะไป การฉันข้าวอะเจ้า ดีแล้วกะ อยู่ดีมีสุข เจ้า ทยอยไปตะน้อยตะน้อยเองอะเจ้า ทยอยตานไป เจ้า กราบไหว้สาเน่อ สาธุนะเจ้าเน่อ เอาละ สายต่อไป เอาเหีย 16 สายก็ปอละเนาะ สายตี้ 15 เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู เอา รายงานตั๋ว อยู่ตังใด เจ้า อยู่เวียงป่าเป้าเจ้า มีกัญญาณีเจ้า อ๋อ กัญญาณี เจ้า เวียงป่าเป้า เจ้า เจ้า เวียงป่าเป้าเจ้า ฟังตลอดเลยเจ้า ลูกเจ้าเหมือนกั๋นแต๊เนาะ เจ้า อยู่ดีมีสุขเน่อ เจ้า สาธุ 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 พะเต๊อะ ข้อความรัวมาโละโละ เอาสายสุดท้าย 4 โมงเกิ่งละ เจริญปอน กราบไหว้สาเจ้าท่านพระครู จากตี้ไหน แม่หว่างนาจ่ายเจ้า อ๋อ บ่ได้นอนเน่อ ปฏิบัติเน่อท่านพระครู แม่หว่างนาจ่าย เจ้า ดีแล้ว ตี 2 ก็เตรียมตั๋วแล้ว บ่ได้แว่ไปตางใดละเจ้า ยินดีเน่อ เจ้า สาธุ กราบไหว้สาเจ้า เอาละ ตึกแม่หว่างนาจ่าย เอาลาไปก่อนญาติโยมเน่อ ก็เดี๋ยวฟังท่านสาธิต อาตมาภักเต้าอี้ อายุ วัณโณ สุขัง พลัง